హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ హెల్దీ హోమ్ అండ్ కిచెన్. సో ఈరోజు ఒక మంచి యమ్మీ రెసిపీ చూపించబోతున్నాను. సో నాట్ అబౌట్ డైట్, సో డైట్ రెసిపీ అయితే కాదు. సో చిన్నపిల్లలకి పెద్దవాళ్ళకి అందరికీ ఇష్టమైన ఒక జంక్ ఫుడ్ అనమాట. సో అలాంటి ఫుడ్ మనం ఇంట్లో కూడా సింపుల్గా ఇన్స్టెంట్గా ఎలా చేసుకోవాలి అనేది నేను ఈరోజు చూపించబోతున్నాను. సో ఆల్రెడీ మీకు తెలిసిపోయి ఉంటుంది నేను దేని గురించి చెప్తున్నాను. సో పిజ్జా గురించి చెప్తున్నానండి. సో ఈరోజు నేను ఇంట్లోనే ఇన్స్టెంట్గా వెజ్ పిజ్జా ఎలా చేసుకోవాలి అనేది చూపించబోతున్నాను. సో దట్ టు పిజ్జా బేస్ బయట నుంచి తెచ్చుకుని అండ్ అలాగే మొజరెల్లా చీజ్ లేకుండా ఎలా పిజ్జా చేసుకోవాలి అనేది నేను ఈరోజు చూపించబోతున్నాను. సో మీరు కూడా చూసేయండి యమ్మీ రెసిపీని. సో పిజ్జా అనేది స్టార్ట్ చేసేస్తున్నానండి. అండ్ జస్ట్ చాలా ఇంట్లోనే ఈజీగా సింపుల్గా చేసేసుకోవచ్చు అనమాట. జనరల్గా పిజ్జా అనేది ఇంట్లో చేసుకోవడం కష్టమేమో అనుకుంటారు, బట్ మీరు ఇలాంటి ఇన్స్టెంట్ పిజ్జా బేస్ అనేది తెచ్చుకుంటే ఎంత సింపుల్గా ఇంట్లో ఉండే వాటితోనే చేసుకోవచ్చు. అండ్ ఇక్కడ చూసారు కదా, నేను పిజ్జా బేస్ అనేది తెచ్చుకున్నాను. అండ్ థిక్నెస్ చూసారు కదా, ఇలా లావుగా ఉండాలి. ఇలా లావుగా ఉంటేనే మీకు ఏమంటారు ఆ స్మూత్నెస్ అనేది ఉంటుందన్నమాట. అండ్ అలాగే నాకు ఇంట్లో ఉన్న వెజిటేబుల్స్ అనేవి తీసుకున్నాను. లైక్ ఆనియన్స్ అండ్ అలాగే టొమాటోస్ ఉన్నాయి. అండ్ చెప్పాను కదా మొజరెల్లా చీజ్ లేకుండా చూపిస్తున్నాను అని చెప్పి. అండ్ మొజరెల్లా చీజ్ ప్లేస్లో ఏంటంటే నేను ఇక్కడ ప్రాసెస్డ్ చీజ్ అనేది తీసుకున్నాను. సో చాలామంది మొజరెల్లా చీజ్ ఉంటేనే పిజ్జా చేసుకోవాలి అని అనుకుంటారు, బట్ నో అండి. మొజరెల్లా చీజ్ లేకపోయినా కూడా మీరు ఇంట్లో యూస్ చేసే చీజ్ ఉంటుంది కదా పిల్లలకి, అలాగే కార్న్ వేసినప్పుడు ఏదైనా గ్రేవీ కర్రీస్ అలా చేసినప్పుడు చీజ్ యూస్ చేస్తుంటారు కదా, సో ఆ చీజ్తోనే మీరు పిజ్జా అనేది చేసుకోవచ్చు. అండ్ చూస్తున్నారు కదా, ఇక్కడ నేను క్యూబ్ ఓపెన్ చేశాను కదా, అది ప్రాసెస్డ్ చీజ్ అనమాట. సో జనరల్గా మనం ఇంట్లో యూస్ చేసుకునే చీజ్ అది. బట్ ఏంటంటే మొజరెల్లా చీజ్లో మాయిశ్చర్ కంటెంట్ ఎక్కువ ఉండటం వల్ల కొంచెం ఆ సాగీనెస్ అనేది ఉంటుంది. అండ్ ఇప్పుడు నేను ఓపెన్ చేసింది ఏంటంటే ప్రాసెస్డ్ చీజ్, దానిలో ఏంటంటే మాయిశ్చర్ కంటెంట్ తక్కువ ఉండటం వల్ల ఆ సాగీనెస్ అనేది ఉండదు. సో నేను ఇక్కడైతే ఒక 2.5 క్యూబ్స్ అనేది యూస్ చేస్తున్నాను. అండ్ మీ దగ్గర ఇలాంటి ప్రాసెస్డ్ చీజ్ అనేది లేకపోయినా కూడా మీరు చేసుకోవచ్చు. లైక్ ఏంటంటే పక్కన నేను అమూల్ చీజ్ స్లైసెస్ చూపిస్తున్నాను కదా, దాన్ని యూస్ చేసుకుని కూడా మీరు పిజ్జా అనేది చేసుకోవచ్చు అనమాట. సో నేను ఇక్కడ 2 యూస్ చేస్తున్నాను, బట్ దీనిలో మీకు ఏ ఒక్కటి ఉన్నా కూడా ఈ యమ్మీ పిజ్జా అనేది చేసుకోవచ్చు. చూసారు కదా, నేను ఇక్కడ అమూల్ చీజ్ అనేది తీసుకున్నాను. ఇది సాల్టీ చీజ్ స్లైస్లు అండి. సో మీ దగ్గర ఏ ఒక్కటి ఉన్నా కూడా దాన్ని యూస్ చేసుకుని చేసుకోండి. సో నేను ఇక్కడైతే ఒక 2 స్లైసెస్ వరకు యూస్ చేస్తున్నాను. సో ఇక్కడ నాకు అన్ని ఇంగ్రీడియంట్స్ రెడీగా ఉన్నాయి. అండ్ అలాగే నేను ఇక్కడ ఆలివ్స్ కూడా యూస్ చేస్తున్నాను, లైక్ గ్రీన్ ఆలివ్స్ యూస్ చేస్తున్నాను. సో ఇది మనకి ఏ సూపర్ మార్కెట్లో అయినా అవైలబుల్గా ఉంటుంది. ఇక్కడ ఏంటంటే హోల్ ఆలివ్స్ అనమాట, అంటే ఏంటంటే గింజతో సహా దీనిలో ఆలివ్స్ ఉంటాయి. అండ్ అవి ఏంటంటే వెనిగర్లో సోక్ చేసి ఉంటాయి అనమాట. సో మీ ఇష్టం తగ్గట్టు మీరు యూస్ చేసుకోవచ్చు, ఆర్ మీ దగ్గర ఇవి లేకపోయినా కూడా పర్లేదు. సో నా దగ్గర ఉన్నాయి కాబట్టి యూస్ చేస్తున్నాను. అండ్ నా దగ్గర ఉన్న వెజిటేబుల్స్తోనే చేస్తున్నాను. మీ దగ్గర ఇంకా క్యాప్సికమ్, కార్న్ ఇలా ఏది ఉన్నా కూడా చేసుకోవచ్చు. సో నా దగ్గర ఏవైతే అవైలబుల్గా ఉన్నాయో అవి చూసుకున్నాను. అండ్ చెప్పాను కదా, ఆనియన్స్, టొమాటో అండ్ అలాగే ఆలివ్స్ అనమాట. సో ఇక మనమైతే పిజ్జా అనేది రెడీ చేసుకున్నాము. అండ్ ఇక్కడ చూసారు కదా, ఆల్రెడీ అక్కడ వాళ్ళు పిజ్జా ఇన్స్టెంట్ పిజ్జా బేస్కి ఆల్రెడీ హోల్స్ అనేవి ఇచ్చారు, బట్ నాకు అవేంటి అంటే అంతగా సరిపోయినట్టు అనిపించదు అనమాట. సో మనం ఇంకా ఎక్కువ పెట్టుకున్నామంటే మనం వేసుకునే సాసెస్ అవన్నీ కూడా లోపలికి అబ్జార్బ్ అయ్యి మనకి ఆ పిజ్జా అనేది చాలా సాఫ్ట్గా ఉంటుంది. సో అందుకని వాళ్ళు ఇచ్చినవి కాకుండా మనం ఇంకా ఎక్స్ట్రాగా పెట్టుకుంటే చాలా బాగుంటుంది. అండ్ చాలామంది ఏంటి అంటే పిజ్జా బేస్ బయట నుంచి తెచ్చుకుంటే అంత సాఫ్ట్గా ఉండదు, గట్టిగా వస్తుంది పిజ్జా అనేది అనుకుంటారు, బట్ అది రాంగ్ అండి. మీరు సెలెక్ట్ చేసుకునే పిజ్జా బేస్ బట్టి మీ పిజ్జా సాఫ్టీనెస్ అనేది ఉంటుంది. సో కొంచెం థిక్గా ఉండే సెలెక్ట్ చేసుకున్నారంటే కనుక ఖచ్చితంగా మీ పిజ్జా అనేది చాలా సాఫ్ట్గా ఉంటుంది. అండ్ చూసారు కదా, నేను హోల్స్ అనేవి పెట్టేశాను. అండ్ హోల్స్ పెట్టుకున్న తర్వాత ఇక్కడ పాస్తా అండ్ పిజ్జా సాస్ మనకి బయట మార్కెట్లో అవైలబుల్గా ఉంటుంది. సో నేను అదే యూస్ చేస్తున్నాను. సో ఇక్కడ మీ ఇష్టం అండి, ఇదే యూస్ చేయాలని లేదు, మీరు కెచప్ యూస్ చేసుకోవచ్చు అండ్ అలాగే మయోనీస్ యూస్ చేసుకోవచ్చు. ఇక్కడ చూసారు కదా, నేను ఆ సాస్తో పాటు పెరి పెరి కెచప్ అండ్ అలాగే చీజ్ది మనకి మిర్చితో అవైలబుల్గా ఉంటుంది.
సో నేను ఇక్కడైతే ఇవి యాడ్ చేసుకుంటున్నాను, కానీ మీ దగ్గర ఇవి లేకపోతే నో ప్రాబ్లం అండి. ఇవి జనరల్గా బయట కూడా ఏమీ యాడ్ చేయరు. నా టేస్ట్కి తగ్గట్టు నేను ఇంట్లో చేసుకుంటున్నాను. సో ఇవి మీ దగ్గర అవైలబుల్గా లేకపోయినా నో ప్రాబ్లం. మీ దగ్గర పిజ్జా పాస్తా సాస్ కూడా లేనప్పుడు మీరు కెచప్ అండ్ ఇంట్లో ఏమన్నా మయోనీస్ అది ఉన్నా కూడా ఈ రెండింటిని మిక్స్ చేసుకుని మీరు పిజ్జా బేస్ కింద కూడా ఈ సాసెస్ కింద యూస్ చేసుకోవచ్చు. ఇవే యూస్ చేయాలి అని అయితే లేదు. ఏదైనా సరే మనం కస్టమైజ్ చేసుకోవచ్చు అనమాట. మనం ఇంట్లోనే చేసుకుంటున్నాం కాబట్టి, అండ్ దట్ టు హెల్దీగా టేస్టీగా రావాలి అనుకుంటాం కాబట్టి మీ ఇష్టము. చాయిస్ అనేది ఇదే యాడ్ చేయాలి అని అయితే ఏం లేదు, బట్ ప్రాసెస్ అనేది నేను చూపిస్తున్నాను. దానిలో వేసే ఇంగ్రీడియంట్స్ అవన్నీ కూడా మీ చాయిస్ అనమాట. సో చూసారు కదా, నేను ఆ 3 కూడా మిక్స్ చేసుకుని మొత్తం కూడా కొంచెం మరీ చివరి వరకు కాకుండా కొంచెం ఎడ్జ్లో వదిలేసుకుని మొత్తం కూడా స్ప్రెడ్ చేశాను. అండ్ ఆ తర్వాత ఏంటంటే పిజ్జా సాస్ పైన నేను ఇక్కడ చీజ్ స్లైస్లు ఉన్నాయి కదా, అవన్నీ కూడా చిన్న చిన్న ముక్కలుగా చేసేసి మొత్తం కూడా స్ప్రెడ్ చేస్తున్నాను. సో నేను ఇక్కడ 2 చీజ్ స్లైసెస్ వరకు యూస్ చేస్తున్నాను. సో అది మీ ఇష్టం, ఇంకా ఎక్కువ కూడా యాడ్ చేసుకోవచ్చు. సో చూసారు కదా, నేను చీజ్ స్లైసెస్ అన్నీ కూడా చిన్న చిన్న పీసెస్ కింద చేసి యాడ్ చేసాను. సో దీన్ని జనరల్గా ఏంటంటే అక్కడ మొజరెల్లా చీజ్ యాడ్ చేసుకుంటారు, బట్ లేదు కాబట్టి అది లేకపోయినా కూడా చాలా టేస్టీగా ఉంటుంది. అండ్ ఇక్కడ చూసారా, ఇక నేనేంటంటే మనం ఏమైతే వెజిటేబుల్ తీసుకున్నామో అవి యాడ్ చేస్తున్నాను. చాలా ఎక్కువ వెజిటేబుల్స్ అనేది యాడ్ చేస్తున్నాను. సో ఇది మనం వెజ్ పిజ్జా కాబట్టి వెజిటేబుల్స్ అనేది ఎక్కువ వేస్తున్నాను, బట్ మీకు అంత ఇష్టం లేకపోతే మీరు తక్కువ క్వాంటిటీలో కూడా యాడ్ చేసుకోవచ్చు. సో వీటి ప్లేస్లో మీరు ఇంకా క్యాప్సికమ్, కార్న్ ఇవి కూడా యాడ్ చేసుకోవచ్చు. చూసారు కదా, నేను చాలా ఎక్కువగా యాడ్ చేస్తున్నాను. సో ఫస్ట్ అయితే ఆనియన్స్ యాడ్ చేశాను, నెక్స్ట్ టొమాటోస్ కొంచెం అవి ఏంటంటే సన్న స్లైసెస్ కింద కట్ చేసుకున్నాను. అండ్ అలాగే ఇక్కడ గ్రీన్ ఆలివ్స్ నాకేంటంటే మొత్తం ఆలివ్ ఉంటుంది కాబట్టి దాన్ని నేను లోపల మనకి సీడ్ అనేది తీసేయాలి. ఆ సీడ్ తీసేస్తే ఇలా చిన్న చిన్న ముక్కల కింద కట్ చేసుకున్నాను. అండ్ అలాగే దీనిపైన ప్రాసెస్డ్ చీజ్ నేను క్యూబ్స్ చూపించాను కదా, అవన్నీ కూడా నేను ఏం చేశానంటే తురుముకున్నాను అనమాట. ఆ 2 స్లైసెస్ కూడా తురుముకొని మనకి పైన మొజరెల్లా చీజ్ వేసే దాని ప్లేస్లో ఏంటంటే నేను ఇక్కడ ప్రాసెస్డ్ చీజ్ని అలా గ్రేట్ చేసుకుని పైన యాడ్ చేస్తున్నాను అనమాట. చూసారు కదా, మీ ఇష్టము. మీకు ఎక్కువ కావాలంటే ఎక్కువ యాడ్ చేసుకోండి, తక్కువ కావాలంటే తక్కువ యాడ్ చేసుకోండి. ఆర్ మీ దగ్గర ఇది కూడా లేకపోతే చీజ్ స్లైసెస్ని నేను అడుగుని ఎలా వేసానో పైన కూడా మీరు అలా చిన్న చిన్న ముక్కల కింద చేసేసి పైన ఆ చీజ్ స్లైస్ని కూడా యాడ్ చేసుకోవచ్చు ఇది లేకపోతే. చూసారు కదా, నేను మొత్తం కూడా యాడ్ చేశాను. సో చూసారు కదా, నేను మొత్తం యాడ్ చేశానండి. అండ్ ఇప్పుడు ఏంటంటే ఆరిగానో, మనకి ఇది కూడా బయట దొరుకుతుంది, హర్బ్స్ అనమాట, డ్రైడ్ హర్బ్స్ ఉంటాయి అందులో. సో ఇది కూడా పైన మనం స్ప్రింకిల్ చేసుకోవాలి. సో జనరల్గా బయట మనకు దొరికే పిజ్జాల్లో మెయిన్గా ఈ ఆరిగానో అండ్ అలాగే మనకి రెడ్ చిల్లీ ఫ్లేక్స్ యాడ్ చేస్తారు. సో చూసారు కదా, రెడ్ చిల్లీ ఫ్లేక్స్ కూడా నేను యాడ్ చేస్తాను. మీ టేస్ట్కి తగ్గట్టు మీరు యాడ్ చేసుకోవచ్చు. స్పైసీగా కావాలి అనుకుంటే కొంచెం ఎక్కువ యాడ్ చేసుకోండి. నేను కొంచెం తక్కువ యాడ్ చేస్తున్నాను బికాజ్ నేనేంటంటే ఈ రెడ్ చిల్లీ ఫ్లేక్స్తో పాటు కొంచెం పెప్పర్ పౌడర్ కూడా యాడ్ చేస్తాను. జనరల్గా పెప్పర్ పౌడర్ ఎవరు యాడ్ చేసుకోరు, నేను యాడ్ చేస్తున్నాను. చాలా టేస్టీగా ఉంటుంది, మీరు కూడా ఒక్కసారి ట్రై చేయండి. చిల్లీ ఫ్లేక్స్ అండ్ పెప్పర్ 2 యాడ్ చేస్తున్నాను నేను. అలానే ఓవర్గా కాదు, జస్ట్ ఒక 1 పించ్ ఆర్ 2 పించ్ యాడ్ చేసుకుంటే సరిపోతుంది. మనకి ఎప్పుడు పిజ్జా కూడా మంటగా ఎప్పుడు ఉండకూడదు. ఆ సాఫ్ట్ ఆ చీజీనెస్ అనేది మనకు తెలియాలన్నమాట. సో చూసారు కదా, అంతే మన పిజ్జా అనేది రెడీ అయిపోయింది. అండ్ దీన్ని నేను ఇప్పుడు అవెన్లో పెడతాను. సో చూసారు కదండి, మన పిజ్జా బేస్ అయితే రెడీ అయిపోయింది. అండ్ మనం దీన్ని బేక్ చేసుకోవాలన్నమాట. సో నేనైతే అవెన్లో చేస్తున్నాను. సో అవెన్ లేకపోయినా నో ప్రాబ్లం, మీరు బయట ఆ స్టవ్ మీద కూడా కడాయి పెట్టేసి మీరు అలా కూడా దీన్ని బేక్ చేసుకోవచ్చు. నేనైతే అవెన్లో చేస్తున్నాను. సో అవెన్లో చేస్తున్నాను కాబట్టి, సో ఎవరికన్నా అవెన్లో చేసుకోవాలి అంటే వాళ్ళకి కూడా యూజ్ అవుతుంది కాబట్టి నేను మోడు అవన్నీ కూడా చూపిస్తాను అనమాట. నేను ఏ మోడ్లో పెడుతున్నాను, ఎంత టైం పెడుతున్నాను అవన్నీ కూడా చూపిస్తాను. సో దానికోసం నేను ఇక్కడ స్టీల్ గ్రిల్ లాంటి తీసుకున్నాను. ఇది అవెన్తో పాటే మనకు వస్తుంది, నేను దాని మీద పెడుతున్నాను. సో చూసారు కదా, నేను లోడ్ చేసేసాను. అండ్ ఇప్పుడు ఏంటంటే మైక్రోవేవ్లో పెట్టేస్తాను. సో నేను మైక్రోవేవ్లో లోడ్ చేసేస్తున్నానండి. సో నాదైతే IFB మైక్రోవేవ్ అవెన్. సో మీరు దీన్ని డెమో ఎలా యూజ్ చేయాలంటే ఆల్రెడీ నేను అది డెమో అనేది ఫుల్గా ఇచ్చానండి, 40 మినిట్స్ డెమో ఇచ్చాను. సో కావాలి అంటే ఇక్కడ నేను ఐ బటన్లో ప్రొవైడ్ చేస్తాను.
చూసారు కదా, నేను అవెన్లో లోడ్ చేసేసుకున్నాను అండ్ ఆల్రెడీ అది ప్రీ హీట్ చేశాను అనమాట. సో ప్రీ హీట్ చేసుకున్న తర్వాత నేను కన్వెక్షన్ మోడ్లో పెడుతున్నానండి. చూసారు కదా, ఇక్కడ నేను కన్వెక్షన్ మోడ్లో పెడుతున్నాను అండ్ కన్వెక్షన్ మోడ్లో 200 డిగ్రీస్ పెడుతున్నాను. సో 200 డిగ్రీస్ దగ్గర ఒక 7 మినిట్స్ వరకు ఉంచుతాను. చూసారు కదా, 200 డిగ్రీస్ దగ్గర 7 మినిట్స్ ఉంచుతాను. బట్ అది ఆటోమేటిక్గా 10 మినిట్స్ అనేది తీసుకుంటుంది. సో 7 మినిట్స్ తర్వాత మనం దాన్ని ఆఫ్ చేసుకుని బయటకు తీసేసుకోవచ్చు. సో 7 మినిట్స్ అనేది కంప్లీట్ అయిపోయిందండి అండ్ చూసారు కదా, చీజ్ అనేది మొత్తం మెల్ట్ అయిపోయి మనకి ఇలా బయటకు వచ్చేసింది అండ్ సైడ్స్ కూడా మీకు కుక్ అయింది. లైక్ బ్రౌన్ కలర్, బ్రెడ్ కలర్ ఏ కలర్ ఉంటుందో ఆ కలర్ ఉందన్నమాట. చూసారా, చూస్తుంటే ఎంత యమ్మీగా ఉందో. సో చాలా టేస్టీగా ఉంటుందండి అండ్ బయట కొనే దానికన్నా కూడా చాలా టేస్టీగా ఉంటుంది. సో నన్ను నమ్మండి అండ్ మీరు కూడా ఇలా ట్రై చేయండి. సో చూసారు కదా, ఎంత యమ్మీ యమ్మీ లుక్లో ఉందో. సో తినడానికి కూడా అంతే టేస్టీగా ఉంటుంది. సో చూసారు కదండి, మన పిజ్జా అనేది రెడీ అయిపోయింది అండ్ సైడ్స్ చూసారు కదా, కొంచెం బ్రౌనిష్గా అయింది. సో అలా బ్రౌనిష్గా అయ్యింది అంటే మీకు అది కరెక్ట్గా కుక్ అయిపోయింది అని అర్థము. సో అలా లైట్ బ్రౌన్ కలర్ ఉన్నప్పుడు, మీకు ఎంత టైం పెట్టాలో తెలియనప్పుడు అలా లైట్ బ్రౌన్ కలర్ వచ్చేంత వరకు మీరు ఉంచుకోండి. సో దట్ మీన్స్ ఏంటంటే అది కుక్ అయిపోయింది, కరెక్ట్గా కుక్ అయింది, ఓవర్ కుక్ కాదు అన్నట్టు అనమాట. సో అలా అని మీరు ఎక్కువసేపు ఉంచుకున్నా కూడా అది బర్న్ అయిపోయి గట్టిగా ఉంటుంది, తినేటప్పుడు అంత బాగోదు. జస్ట్ ఇలా లైట్ బ్రౌన్ కలర్ వస్తే మీకు ఎగ్జాక్ట్గా కుక్ అయిందని అర్థము. సో చూసారు కదా, రెడీ అయిపోయింది. ఇంకా కట్ చేసుకుందాం పీసెస్ కింద. సో చూసారు కదా, యమ్మీ యమ్మీ పిజ్జా అనేది రెడీ అయిపోయింది అండ్ చక్కగా కుక్ అయిందనమాట. పైన మనం ఆరిగానో, చిల్లీ ఫ్లేక్స్ అవన్నీ వేస్తాం కదా, అలా ఒక మంచి కలర్ వస్తుంది. సో అలా వస్తే చాలా టేస్టీగా ఉంటుంది అండ్ చూస్తున్నారు కదా, కట్ చేస్తుంటేనే ఎంత సాఫ్ట్గా ఉందో. సో మీ పిజ్జా బేస్ మీద డిపెండ్ అయి ఉంటుంది అండ్ అలాగే మొజరెల్లా చీజే ఉండాలని లేదు. సో ఇంట్లో ఉండే ఇంగ్రీడియంట్స్ యూస్ చేసుకునే ఇలా మనం యమ్మీ యమ్మీ పిజ్జా అనేది చేసుకోవచ్చు. సో ఇలా మనం వెజ్ పిజ్జా చేసుకోవచ్చు, పన్నీర్ పిజ్జా, అలా చికెన్ పిజ్జా ఏదైనా చేసుకోవచ్చు అనమాట. ఇలా బేస్ అనేది మనం ఒక్కసారి కొని తెచ్చుకున్నామంటే ఎన్ని రకాల పిజ్జాలైనా మనం చేసుకోవచ్చు. బయట కొనేదానికన్నా కూడా టేస్ట్గా మనం ఇంట్లోనే చేసుకోవచ్చు అండ్ దట్టు హెల్దీగా కూడా చేసుకోవచ్చు. సో చూసారు కదా, చాలా యమ్మీగా ఉంది అండ్ లుకింగ్ కూడా చాలా యమ్మీగా ఉంది. సో మీరు కూడా తప్పకుండా ట్రై చేయండి, మీకు కూడా తప్పకుండా నచ్చుతుంది. సో ఐ హోప్ మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. సో నచ్చితే లైక్ చేయండి అండ్ అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో కూడా షేర్ చేయండి. సో ఇలాంటి మరెన్నో యమ్మీ యమ్మీ రెసిపీస్ కోసం నా ఛానల్ హెల్దీ ఉమెన్ కిచెన్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి అండ్ అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. వెంటనే నేను పెట్టిన వీడియో నోటిఫికేషన్స్ అన్నీ మీకు వచ్చేస్తాయి. సో నెక్స్ట్ టైం మరొక వీడియోతో మీ ముందుకు వస్తాను. అంటిల్ దెన్ బాయ్.